이건 깜깜했어. 아직도 다리가 떨려. 춤추기. 그리고 그건 좀 많이 하네. 그러게. 40년이어도 저는 이대휘. 피용이 형. 훌무 형. 형? 장신재. 맞죠? 조금이지. 모르겠어. 아무거나 말해봐 그냥. 그러면 어? 아무거나 말해봐. 7번. 네? 7번. 기억이 가물가물해서 그런데 어쨌든 콘서트 하면 네. 응원법 같은 거를 또 필요할 수 있잖아요. 싫어. 그러면 그거는 랜덤이 많아.